이거 되게 높아서 저희가 부르려면 남자 키로 2키를 낮춰야 돼요. 2키를 낮춰줘. 이게 이렇게. 서서 불러요? 아 그래요 한번 예. 야 별걸 다 하네요. 5년 만에 왔으니까 네. 얼마나 좋아요. 약간 우리가 슈트 입으니까 직장인 회식 같기도 하고. 네, 본부장님하고 좀. 네. 아, 부장님 또. 예, 알겠습니다. 언제였던 건지 기억나진 않아. 자꾸 내 머리가 너로 어지럽던 시작 한두 번씩 떠오르던 네가 자꾸 늘어가서 조금 당황스러운 이 마음 내가 내게 자꾸 말을 하는 게 어색한 걸 사랑인가요? 그대 나와 같다면 시작인가요? 맘이 자꾸 그댈 사랑한대요. 온 세상이 듣도록 소리치네요. 왜 이제야 들리죠? 서로를 만나기 위해 이제야 사람 찾았다고. 오! 야. 좋아 좋아. 오늘 컨디션 괜찮은데요? 네. 되게 많이 당황했어요. 우리가 그때 촬영한 기계랑 다르네 이게. 2킬 낮추니까 너무 낮네. 모두가 당황하는 기색을 느꼈어요. 근데 끊을 순 없고. 사랑인가요?